안녕하세요. 도라지니입니다. 오늘은 폐렴에 관한 이야기를 준비했어요. 우리 조상님들이 2000년이 넘는 시간 동안 폐 건강을 위해 사용해온 보물이 있는데요. 현대의학 연구를 통해 그 효과가 많이 입증되고 있습니다. 과연 그 정체는 무엇일지 알아보겠습니다. 먼저 폐렴이 얼마나 심각한 질환인지 알아볼게요. 질병관리청 통계를 보면 2024년 기준 폐렴은 한국인 사망원이 3위를 차지했다고 해요. 특히 폐렴 사망자 10명 중 9분이 65세 이상 고령층이라고 합니다. 폐렴은 면역력이 약한 노약자분들에게 더 위험하니까 특별히 더 주의하셔야 돼요. 폐렴의 원인은 다양하지만 우리가 흔하게 일상에서 만나는 원인은 두 가지로 나눌 수 있어요. 인플루엔자나 코로나와 같은 바이러스성 폐렴과 폐렴구균 등에 의한 세균성 폐렴입니다. 둘 다 폐에 침투한 균에 의해서 발생하는 것인데요. 폐렴은 증세가 다양한데 38도 이상 고열이 계속되거나 숨쉬기가 힘들고 가슴에 통증이 있고 심한 기침과 누런 가래가 있다면 한두 가지 증세만 있어도 병원을 방문하셔서 꼭 검진을 받아보세요. 그럼 2000년이 넘는 시간 동안 우리 조상님들이 폐를 위해 사용하신 식물이 무엇인지 알아보겠습니다. 바로 도라지입니다. 도라지는 2000년 전 최초 약재서적인 신농분 초경에서 호흡기 감염으로 인한 가슴과 옆구리 통증 치료를 한다고 최초로 기록이 되어 있고, 동의보감에서는 폐에 열이 쌓이고 눈이 생겨 기침과 함께 가래가 나오는 증상에 도라지를 주요의 치료제로 사용했다고 기록이 되어 있습니다. 식품의약품안전처 연구에 따르면 도라지 사포닌은 기도 점막의 염증을 감소시키고 면역세포 활성을 조절하는 것으로 나타났습니다. 특히 2022년 대한약학회지 연구에서는 도라지 사포닌의 주 성분인 플라티코틴D가 폐염증을 효과적으로 억제하는 사실이 입증되었습니다. 3년 이상 자란 도라지가 일반 도라지보다 사포닌 함량이 최대 4배 높다고 하니까 3년근 도라지를 드시는 게 좋겠죠? 이처럼 우리 조상님들의 지혜가 현대 과학으로 많이 입증되고 있습니다. 요즘처럼 폐렴과 같은 호흡기 질환이 많은 시기에 도라지 식품 꼭 챙겨 드시고 소중한 내 폐를 지키세요. 영상이 도움이 되셨다면 좋아요, 구독 부탁드립니다. 안녕하세요. 도라지니입니다. 오늘은 폐렴에 관한 이야기를 준비했어요. 우리 조상님들이 2000년이 넘는 시간 동안 폐 건강을 위해 사용해온 보물이 있는데요. 현대의학 연구를 통해 그 효과가 많이 입증되고 있습니다. 과연 그 정체는 무엇일지 알아보겠습니다. 먼저 폐렴이 얼마나 심각한 질환인지 알아볼게요. 질병관리청 통계를 보면 2024년 기준 폐렴은 한국인 사망원이 3위를 차지했다고 해요. 특히 폐렴 사망자 10명 중 9분이 65세 이상 고령층이라고 합니다. 폐렴은 면역력이 약한 노약자분들에게 더 위험하니까 특별히 더 주의하셔야 돼요. 폐렴의 원인은 다양하지만 우리가 흔하게 일상에서 만나는 원인은 두 가지로 나눌 수 있어요. 인플루엔자나 코로나와 같은 바이러스성 폐렴과 폐렴구균 등에 의한 세균성 폐렴입니다. 둘 다 폐에 침투한 균에 의해서 발생하는 것인데요. 폐렴은 증세가 다양한데 38도 이상 고열이 계속되거나 숨쉬기가 힘들고 가슴에 통증이 있고 심한 기침과 누런 가래가 있다면 한두 가지 증세만 있어도 병원을 방문하셔서 꼭 검진을 받아보세요. 그럼 2000년이 넘는 시간 동안 우리 조상님들이 폐를 위해 사용하신 식물이 무엇인지 알아보겠습니다. 바로 도라지입니다. 도라지는 2000년 전 최초 약재서적인 신농분 초경에서 호흡기 감염으로 인한 가슴과 옆구리 통증 치료를 한다고 최초로 기록이 되어 있고, 동의보감에서는 폐에 열이 쌓이고 눈이 생겨 기침과 함께 가래가 나오는 증상에 도라지를 주요의 치료제로 사용했다고 기록이 되어 있습니다. 식품의약품안전처 연구에 따르면 도라지 사포닌은 기도 점막의 염증을 감소시키고 면역세포 활성을 조절하는 것으로 나타났습니다. 특히 2022년 대한약학회지 연구에서는 도라지 사포닌의 주 성분인 플라티코틴D가 폐염증을 효과적으로 억제하는 사실이 입증되었습니다. 3년 이상 자란 도라지가 일반 도라지보다 사포닌 함량이 최대 4배 높다고 하니까 3년근 도라지를 드시는 게 좋겠죠? 이처럼 우리 조상님들의 지혜가 현대 과학으로 많이 입증되고 있습니다. 요즘처럼 폐렴과 같은 호흡기 질환이 많은 시기에 도라지 식품 꼭 챙겨 드시고 소중한 내 폐를 지키세요. 영상이 도움이 되셨다면 좋아요, 구독 부탁드립니다.